హాయ్ హలో నమస్తే అందరికీ ఎట్లున్నారు? నేను మీ వెంకన్న. మరి మనం ఇంటర్వ్యూ చేసి చాలా కాలం అయింది తెలంగాణ ఫోక్ టీవీకి. ఇవాళ కొంచెం వాతావరణం చల్లగా ఉంది కదా, మనతో పాటు మంచి సింగర్ ఉన్నారు. ఉమ్మడి వరంగల్ జిల్లా, ఇప్పుడైతే ములుగు జిల్లా కింద వస్తుంది. తను ఇక్కడ హైదరాబాద్లోనే ఉంటున్నారు గత 10 ఏళ్ల నుంచి. ఇవాళ మనం ఇక్కడ అంటే ఈ తార్నాక ఏరియాలో మనం ఇంటర్వ్యూ చేస్తున్నాం తనని. అయితే నేపథ్యం అంతా కూడా వాళ్ళది అంతా అక్కడ వరంగల్ జిల్లా, అంటే అప్పుడు ఉమ్మడి వరంగల్ జిల్లా కింద వస్తుంది అన్నట్టు, ఇప్పుడైతే ములుగు జిల్లా కింద వస్తుంది. మరి తన పేరు కొమరిశెట్టి పద్మ. మరి మంచి వాయిస్. మరి తను ఎన్ని రకాల పాటలు పాడుతుంది ఏంటి అనేది మీకు చూపిస్తాను నేను మ్యాక్సిమం. మరి తను పాడగలిగే మంచి పాటలన్నీ తనతో పాడిద్దాం రండి. అమ్మా నమస్తే సార్. నమస్తే అమ్మా. బాగున్నాం సార్. బాగున్నారా? ఎప్పుడో ఫోన్ చేసిర్రు, అప్పుడు ఎండలో ఎన్నికలు నడుస్తా ఉన్నాయి, అప్పుడు కుదరలే. అవును సార్. మొత్తం మీద ఎట్లా ఇప్పుడు ఎంతకాలం నుంచి పాడుతున్నారు? అసలు ఎట్లా పాటలు అంటే ఎట్లా మీకు ఇంట్రెస్ట్ ఏర్పడింది? అంటే పాటలు అంటే చిన్నప్పటి నుంచే పాడతా సార్. నేను చిన్నప్పటి నుంచే పాడతా. స్కూల్కు పోయేటప్పుడు కూడా పాడేది పాటలు. అట్లా పెళ్ళైనాక చేను పనికి పోయి అక్కడ చేను పనిలో కూడా పాటలు వస్తాయి. ఇంట్లో ఎవరైనా పాడేటోళ్ళ? అంటే అమ్మమ్మకి వస్తాయి, అమ్మ వాళ్ళ అమ్మ పాడేది. మళ్ళీ అమ్మకు కూడా వస్తాయి. అమ్మ కూడా ఉయ్యాల పాటలు, బతుకమ్మ పాటలు, చేనుల పనికి పోకుండా పాటలు. అంటే అమ్మ ద్వారాగానే నేను కూడా నేర్చుకున్నా సార్. అమ్మమ్మ దగ్గర ఏమైనా నేర్చుకున్నావా? అమ్మమ్మ దగ్గర ఉయ్యాల పాటలు నేర్చుకున్నా, వానదేవుని పాట అని. ముందుగా మరి మన ప్రేక్షకులకి నీకు బాగా ఇష్టమైన ఒక పాటతో శురు చేద్దామా? చేద్దాం సార్. సరే ఏముడాలల్లా ఓ రాజన్న, ఏం లేని ఏముడాలల్లా ఓ రాజన్న, ఏం లేని ఏముడాలల్లా ఓ రాజన్న, ఏమి చూసి నెరిసినవో ఓ రాజన్న, గుంపు సింతలు చూతివా ఓ రాజన్న, గుడి బండను చూతివా ఓ రాజన్న, పేరైన ఎవడాలల్లా ఓ రాజన్న, పెద్ద చెరువును చూతివా ఓ రాజన్న, గుండంల తానాలయ్యా ఓ రాజన్న, నీ గుల్లె పూజలయ్యా ఓ రాజన్న, తడి బట్ట తానాలయ్యా ఓ రాజన్న, తంబల్ల పూజలయ్యా ఓ రాజన్న, ఎవడాలల్లా ఓ రాజన్న, ఏం లేని ఎవడాలల్లా ఓ రాజన్న, ఏమి చూసి నెరిసినవో ఓ రాజన్న, టంబాన కోడే గడతా ఓ రాజన్న, సంకాన బాలలివ్వు ఓ రాజన్న, సెంపాన సేరిలిస్తా ఓ రాజన్న, అంబాడే బాలలివ్వు ఓ రాజన్న, అమరాస గొలుసులిస్తా ఓ రాజన్న, అడుకునే బాలలివ్వు ఓ రాజన్న, ఎవడాలల్లా ఓ రాజన్న, ఏం లేని ఎవడాలల్లా ఓ రాజన్న, ఏం లేని ఎవడాలల్లా ఓ రాజన్న, ఏమి చూసి నెరిసినవో ఓ రాజన్న. ఫస్ట్ నువ్వు నేర్చుకున్న పాట ఏదో? ఫస్ట్ పాట యాదకుంది సార్. ఎంపల్లి చెట్టు కింద గంపంత గుడిసే, ఎంపల్లి చెట్టు కింద గంపంత గుడిసే, ఎన్ని వానాలు కొట్టిన ఇల్లాని రాడే, ఎన్ని వానాలు కొట్టిన ఇల్లాని రాడే, ఎంపల్లి చెట్టు కింద గంపంత గుడిసే, ఎంపల్లి చెట్టు కింద గంపంత గుడిసే, కొన్ని వానాలు కొట్టిన కొంపాని రాడే, కొన్ని వానాలు కొట్టిన కొంపాని రాడే, తల్లికి తేలుగుడితే తల్లని రాడే, తల్లికి తేలుగుడితే తల్లని రాడే, పెళ్ళానికి తేలుగుడితే పెళ్ళమని రాడే, పెళ్ళానికి తేలుగుడితే పెళ్ళమని రాడే, ఎంపల్లి చెట్టు కింద గంపంత గుడిసే, ఎంపల్లి చెట్టు కింద గంపంత గుడిసే, ఎన్ని వానాలు కొట్టిన ఇల్లని రాడే, ఎన్ని వానాలు కొట్టిన ఇల్లని రాడే, చెల్లెకు తేలుగుడితే చెల్లని రాడే, చెల్లెకు తేలుగుడితే చెల్లని రాడే, తేలుగుడితే రచ్చదిగొచ్చే
తెలుగుడితే రచ్చదిగొచ్చే ఎంపల్లి చెట్టు కింద గంపంత గుడిసే ఎంపల్లి చెట్టు కింద గంపంత గుడిసే అంతలాకే రామన్న కాలం అందిండు అంతలాకే రామన్న కాలం అందిండు తల్లి ఏమని ఏడ్చే తాలాపు కాడ తల్లి ఏమని ఏడ్చే తాలాపు కాడ పోతివారా నా ఈ కొడుక నన్ను జాదేటోడా పోతివారా నా ఈ కొడుక నన్ను జాదేటోడా చెల్లె ఏమని ఏడ్చే సేతుల్ల కాడ చెల్లె ఏమని ఏడ్చే సేతుల్ల కాడ పోతివారా నా ఈ అన్న అంగిరైకలోడా పోతివారా నా ఈ అన్న అంగిరైకలోడా పెండ్లమేమని ఏడిసే కాళ్ళ కాడ పెండ్లమేమని ఏడిసే కాళ్ళ కాడ పోతివా నాయి నాదా నన్ను జాదేటోడా పోతివా నాయి నాదా నన్ను జాదేటోడా ఏమని ఏడ్చే రాతి గోడల్లా ఏమని ఏడ్చే రాతి గోడల్లా పోతివారా నాయి రాజా రోజొచ్చేటోడా పోతివారా నాయి రాజా రోజొచ్చేటోడా ఎంపల్లి చెట్టు కింద గంపంత గుడిసే ఎంపల్లి చెట్టు కింద గంపంత గుడిసే ఎన్ని వానాలు కొట్టిన ఇల్లని రాడే ఎన్ని వానాలు కొట్టిన ఇల్లని రాడే కొన్ని వానాలు కొట్టిన కొంపాని రాడే కొన్ని వానాలు కొట్టిన కొంపాని రాడే. ఊళ్ళల్లో మరి పెళ్ళి అవ్వకముందు అట్లా అది నా పండుగలకు అట్లా వచ్చినప్పుడు అట్లా పాడేదానివా? పండుగలు పబ్బలు వచ్చినప్పుడు అంటే పాడేది సార్. అట్లా అట్లా అంచు ఏదైనా ఒక పాట యాడ్ చేసుకొని మంచి పాట మన వాళ్ళ కోసం పాడుతుంది. అంటే పండుగలు అంటే అన్ని రకాల ఉంటాయి, బతుకమ్మ పాటలు గౌరమ్మ పాటలు బొడ్డెమ్మని వేసుకునేది ఆడుకునేది బతుకమ్మని వేసుకుని ఆడుకునే చిన్నప్పుడు వాటిలో నుంచి ఒక పాట యాదుకునేది. పాట అంతా వద్దులే, ఉన్నాయి చరణం ఉన్నాయి, పాడితే సరిపోద్ది. మొత్తం పాడాలంటే నువ్వు ఎక్కువ పాడలేవు, మళ్ళీ టైం ఒక తక్కువ పాటలకి ఎక్కువ టైం. సరే సార్. గోరంట చెట్టు కింద గురిగితో బంగారం దొంగలకు పోకురా రంగ సిరిమల్లు ఆమటో పండున్నది అగ్గో ఆమటో పండైన అస్తంలో తేనైన తేనె పోసిన పండు తెంపకురా మల్లు దూరాన దూర పండు బంతియ చెట్టు కింద గురిగితో బంగారం దొంగలకు పోకురా రంగ సిరిమల్లు ఆమటో పండున్నది అగో ఆమటో పండైన అస్తంలో తేనైన తేనె పోసిన పండు తెంపకురా మల్లు దూరాన దూర పండు ఒక్కేసి ఎలుక పండే గౌరమ్మ దూరాన దూర పండే గౌరమ్మ చూసి మాయన్నలు గౌరమ్మ దిగ్గున్న దీరులాయే గౌరమ్మ ఇమ్మడి కుచ్చుల సొమ్ములు పెట్టుక ఈగన పెళ్ళాడవే గౌరమ్మ ఆగన పసుపాడవే గౌరమ్మ ఈగన పెళ్ళాడవే గౌరమ్మ ఆడన పసుపాడవే గౌరమ్మ. అంటే ఇది ఎక్కడ గౌరమ్మ బొడ్డెమ్మ వేసుకున్నప్పుడు చిన్నప్పుడు పాడేస్తారు. బొడ్డెమ్మ వేసుకున్నప్పుడు అందరం దోస్తులమంతా మంచిగా బొడ్డెమ్మని వేసుకొని ఆడుకుంటూ పాడుకునేది. ఓకే ఓకే ఓకే. ఇంకా అప్పుడు అమ్మ దగ్గర నుంచి నేర్చుకున్న పాటల్లో ఏదైనా యాదుకున్నాయి? ఉన్నాయి సార్. ఏది మంచిది ఏదైనా జోరుగా మంచి జోరుగా సరదాగా ఉండేది ఇంకో పాట ఏదైనా పాడండి, పొలం పాటలు లాంటి. తమ్మల్లా పాకుల్లా వడ్లెండ బోసో జువియా వడ్లెండ బోసో జువియా నిన్ను బోదు కృష్ణమ్మ బాయి నీళ్ళకో జువియా బాయి నీళ్ళకో జువియా బాయి మీది కడువ బంగారి కడువో జువియా బంగారి కడువో జువియా ముంచిన్న మునుగాది ముచ్చాల కడువో జువియా ముచ్చాల కడువో జువియా వంచిన్న వంగాదే వజ్రాల కడువో జువియా వజ్రాల కడువో జువియా మునిగేనే ఆ కడువ మునిగా చెట్లల్లో జువియా మునిగా చెట్లల్లో జువియా తేలేనే ఆ కడవ టేకుటాకుల్లో జువియా టేకుటాకుల్లో జువియా అటు బడ చూసి కట్టబడ చూసో జువియా కట్టబడ చూసో జువియా కట్టెంట పోయేటి పొట్టి టంబల్లో జువియా పొట్టి టంబల్లో జువియా నేనొచ్చి జామాయే కడువెత్తిపోవో జువియా కడువెత్తిపోవో జువియా కడువ పేరు చెప్పంది నేనెత్త కడువో జువియా నేనెత్త శంభో జువియా కడువ పేరు కాస్తూరి నా పేరే సెలియో జువియా నా పేరే సెలియో జువియా
శంభు పేరు చెప్పంది నేనెత్త శంభో జువియా నేనెత్త కడువో జువియా శంభు పేరే శంకరుడు నా పేరే సెలియో జువియా నా పేరే సెలియో జువియా కన్న పేరు చెప్పంది నేనెత్త శంభో జువియా నేనెత్త కడువో జువియా కన్న పేరు బీట్లోరి కన్న బిడ్డనో జువియా కాస బిడ్డనో జువియా కొన్న పేరు చెప్పంది నేనెత్త కడువో జువియా నేనెత్త శంభో జువియా కొన్న పేరు కొమురు శెట్టి కొన్న కోడలినో జువియా తెచ్చిన కోడలినో జువియా మారు వేరు చెప్పంది నేనెత్త కడువో జువియా నేనెత్త శంభో జువియా మారు వేరు గడ్డలోరి మామల బలగమ్మ జువియా తాతల బలగమ్మ జువియా మారు వేరు గడ్డలోరి మామల బలగమ్మ జువియా తాతల బలగమ్మ జువియా. అమ్మా సార్ ఇప్పుడు ఇంకంటే నీకు పెళ్ళి ఎంతకాలం అవుతుంది, ఎన్ని సంవత్సరాలు అవుతుంది? పెళ్ళి చిన్నప్పుడు చేశారంటే కదా 94 లైన్ 94 లైన్ సార్. సంవత్సరాలు ఉన్నప్పుడు అయింది అంటే 10 సంవత్సరాలు సార్. అంత చిన్నప్పుడు చేశారా? చిన్న వయసులో అయింది. ఎట్లా బంధువుల మేనబావ ఇక దగ్గర చుట్టిరకం అన్నట్టు. మేనబావ కాదు కానీ దగ్గర చుట్టిరకం. అప్పుడు ఊళ్ళల్లో చిన్న వాళ్ళకే పెళ్లి చేసారు సార్. ఇక అప్పటి నుండి మళ్ళీ ఇక చేయలే, మా తరంతో లాస్ట్ అయింది. తర్వాత పెద్దగా అయినాకే చేసారు. ఓకే ఓకే. మరి అయితే ఇప్పుడు పెళ్ళి ముచ్చట వచ్చింది కాబట్టి ఏదన్నా ఒకటి పెళ్లి పాట గానీ మంగళహారతి గానీ పాడతా సార్. మంచిది పాడి మరి వస్తాయి. చూరు మన ప్రేక్షకుల కోసం పాడు. కోరి వచ్చినాడమ్మా కోదండ రాముడు, కోరి వచ్చినాడమ్మా కోదండ రాముడు, సిగ్గుతో సీతమ్మ తల వంచెనమ్మా, సిగ్గుతో సీతమ్మ తల వంచెనమ్మా. ఇంద్రధనుసు విరిసినాడు మగువ మనసు దోసినాడు, ఇంద్రధనుసు విరిసినాడు మగువ మనసు దోసినాడు, మా సిన్ని సీతను శ్రీ కళ్యాణమాడినాడు, మా సిన్ని సీతను శ్రీ కళ్యాణమాడినాడు. కోరి వచ్చినాడమ్మా కోదండ రాముడు, కోరి వచ్చినాడమ్మా కోదండ రాముడు, మట్టెలు పెట్టినాడు మాటలెన్నో ఆడినాడు, మట్టెలు పెట్టినాడు మాటలెన్నో ఆడినాడు, పుస్తలు కట్టినాడు నీకు పురుషుడయ్యినాడు, పుస్తలు కట్టినాడు నీకు పురుషుడయ్యినాడు. కోరి వచ్చినాడమ్మా కోదండ రాముడు, కోరి వచ్చినాడమ్మా కోదండ రాముడు, సిగ్గుతా సీతమ్మ తల వంచెనమ్మా, సిగ్గుతా సీతమ్మ తల వంచెనమ్మా. ఇంద్రధనుసు విరిసినాడు మగువ మనసు దోసినాడు, ఇంద్రధనుసు విరిసినాడు మగువ మనసు దోసినాడు, సీతమ్మ రామయ్య ముద్దుగా జంట అయినారు, ఇద్దరు గూడినారు అయోధ్యనేలినారు, ఇద్దరు గూడినారు అయోధ్యనేలినారు. ఓ బాగుంది. అంటే రాములోరి మొత్తం ఆయన ఎంత తెరసు విరవడం, సీతమ్మ వారిని అయోధ్యని ఏలటం అంతా చూపించారు మొత్తం మీద. బ్రహ్మాండంగా ఉంది, బాగుంది, చాలా బాగుంది. అట్లనే మరి ఇంకా ఈ పొలం పనులకి అట్లా వెళ్ళినప్పుడు చాలా మంచిగా పాడుతుంటారు కదా, చాలా పాటలు పాడుతుంటారు. అందులో ఏదైనా ఒక చక్కగా ఉండేది ఏదైనా ఒక పాట పాడు యాడ్ చేసుకొని. సిక్కుల సిరిచాపలోనే ఒక్కదాన్నై పాండుకుంటి, సిక్కుల సిరిచాపలోనే ఒక్కదాన్నై పాండుకుంటి, సిక్కుదీసి కోపు పెట్టి సిరిగాంధం బోటు పెట్టి, సిక్కుదీసి కోపు పెట్టి సిరిగాంధం బోటు పెట్టి, సుక్కబోటు పెట్టుకొని సురు కింద నీలబడితే, సుక్కబోటు పెట్టుకొని సురు కింద నీలబడితే, వాడు చూసే సూపులకు సుక్కబోటు సున్నమాయే, వాడు చూసే సూపులకే సుక్కబోటు సున్నమాయే,
సిక్కుల సిరిచాపలోనే ఒకదాన్నై నీలుసుంటి సిక్కుల సిరిచాపలోనే ఒకదాన్నై పాండుకుంటి అడ్డబోటు పెట్టుకొని అరుగు మీద నీలబడితే అడ్డబోటు పెట్టుకొని అరుగు మీద నీలబడితే వాడు చూసే సూపులకు అడ్డబోటు వార్ధమాయే వాడు చూసే సూపులకే అడ్డబోటు వార్ధమాయే సిక్కుల సిరిచాపలోనే ఒకదాన్నై పాండుకుంటి సిక్కుల సిరిచాపలోనే ఒకదాన్నై నీలుసుంటి మంచినీళ్ళ బాయి కాడ మరుమల్లె తోట కాడ మంచినీళ్ళ బాయి కాడ మరుమల్లె తోట కాడ మంచి మంచి మాటలని మరిపోతాడే మెలచ్చు మంచి మంచి మాటలని మరిపోతాడే మెలచ్చు సిక్కుల సిరిచాపలోనే ఒకదాన్నై పాండుకుంటి సిక్కుల సిరిచాపలోనే ఒకదాన్నై నీలుసుంటి ఉప్పు నీళ్ళ బాయి కాడ ఊరు మల్లె తోట కాడ ఉప్పు నీళ్ళ బాయి కాడ ఊరు మల్లె తోట కాడ ఉట్టి ఉట్టి మాటలని ఉరికే పోతాడే మెలచ్చు ఉట్టి ఉట్టి మాటలని ఉరికే పోతాడే మెలచ్చు సిక్కుల సిరిచాపలోనే ఒకదాన్నై పాండుకుంటి సిక్కుల సిరిచాపలోనే ఒకదాన్నై నీలుసుంటి మను కింద రోలు పెట్టి మనడొక్క వాయి పోసి మను కింద రోలు పెట్టి మనడొక్క వాయి పోసి వాడు చూసే సూపులకు వాయిదంగాదే మెలచ్చు సిక్కుల సిరిచాపలోనే ఒకదాన్నై పాండుకుంటి సిక్కుల సిరిచాపలోనే ఒకదాన్నై నిలుసుంటి తుము కింద రోలు పెట్టి తుమెడొక్క వాయి పోసి తుము కింద రోలు పెట్టి తుమెడొక్క వాయి పోసి వాడు చూసే సూపులకు వాయిదంగాదే మెలచ్చు సిక్కుల సిరిచాపలోనే ఒకదాన్నై పాండుకుంటి సిక్కుల సిరిచాపలోనే ఒకదాన్నై నీలుసుంటి సిక్కుల సిరిచాపలోనే ఒకదాన్నై నీలుసుంటి ఏంటి ఇప్పుడు అంటే ఒక్కతే ఉందంతా ఒక్కతే ఉన్నా సిరిచాప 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 ఒక్కదాన్నే పండుకొని ఉన్నా ఒక్కదాన్నే నిల్చొని ఉన్నా చాప మీద నేల మీద చాప వేసి ఒక్కదాన్నే పండుకొని ఉన్నా ఒక్కదాన్నే నిల్చొని ఉన్నా అడ్డబొట్టు పెట్టుకొని అరుగు మీద నిలబడితే ఆయన సూపులోకి అడ్డబొట్టు బాయే ఈ మంచినీళ్ళ బాయి కాడ మంచి మంచి మాటలు అని పోతాండు ఏమంటలేడు అని అని అంటాను సార్ అట్లా ఉప్పు నీళ్ళ బాయి కాడ ఉట్టి ఉట్టి మాటలు అని పోతాడు ఏమనడేంది అని మళ్ళా ఇది ఆయన అనాలని మాకు ఇష్టం అన్నట్టు ఇష్టపడతాను అనాలని ఆయన అంటే తినాలని ఆయన ఏమనకుండా పోతాడు అన్నట్టు ఓకే ఓకే మరి ఇంకా ఇట్లా మన చాలా ఉంటాయిగా భార్యాభర్తల గొడవలు అయినప్పుడు భార్య పాడటం తిట్టుకుంటూ ఉంటాయి సార్ బావా మరదళ్ళు అట్లా అట్లా ఈ చేపల కూరల మీద వాటి మీద కూడా ఉంటాయి చేపల మీద అట్లా ఏదన్నా ఒకటి సరదాగా ఉండేది మంచిది మన వాళ్ళు ఇప్పటిదాకా ఏనంది ఒక పాట ఒట్టి చేపల కూరోయి బావా ఒట్టి చేపల కూరోయి బావా నేను పోయినంగా వండిన రావా ఒట్టి చేపల కూరోయి బావా ఏమయ్యేమాయనే నిద్ర రాదాయనే పొద్దుబోదాయనే మధ్య మధ్యాహ్నం మారింది సినిమా మన ఇద్దరికి కుదిరింది ప్రేమ మధ్య మధ్యాహ్నం మారింది సినిమా పచ్చి చేపల కూరోయి బావా పచ్చి చేపల కూరోయి బావా నేను ప్రాణంగా వండిన రావా పచ్చి చేపల కూరోయి బావా ఏమయ్యేమాయనే నిద్ర రాదాయనే బొద్దుబోదాయనే మధ్య మధ్యాహ్నం మారింది సినిమా మన ఇద్దరికి కుదిరింది ప్రేమ మధ్య మధ్యాహ్నం మారింది సినిమా గుత్తి వంకాయ కూరోయి బావా గుత్తి వంకాయ కూరోయి బావా నేను కుత్తెంగా వండిన రావా గుత్తి వంకాయ కూరోయి బావా ఏమయ్యేమాయనే నిద్ర రాదాయనే పొద్దుబోదాయనే మధ్య మధ్యాహ్నం మారింది సినిమా మన ఇద్దరికి కుదిరింది ప్రేమ మధ్య మధ్యాహ్నం మారింది సినిమా మధ్య మధ్యాహ్నం మారింది సినిమా అయిపోయిందా అయిపోయింది సార్ ఇంతే ఉంది చాలా బాగుంది అట్లనే ఇంకా ఇప్పుడు
ఏదన్నా ఇప్పుడు మామూలుగా ఈ సెంటిమెంట్లు ఉంటాయి అమ్మా, తండ్రి కూతురు మీద, తల్లి కూతుళ్ళు కానీ అన్న చెల్లెళ్ళు ఒక బాధతో ఉండేది ఏదన్నా ఒక పాట అట్లా ఎదుకున్నాయా ఏదన్నా? అంటే ఇప్పుడు పండగ అప్పుడు అన్న పిలవలేదనో, ఏదో గొడవలు అవుతాయి అన్న చెల్లెల మధ్య, పండగ అప్పుడు పిలుస్తుడా లేదా అని ఒక బాధ ఉంటుంది చెల్లెకి, అట్లా సందర్భంలో ఏదో ఒక బాధ సందర్భంలో పాడుకునేది ఏదన్నా పాట ఎదుకుంటే పాడు. అమ్మో నిన్ను పోనే అత్తగారింటికి, అగ్గో అమ్మో నిన్ను పోనే అత్తగారింటికి, ఓ బిడ్డో మేము అప్పులు చేసి పెళ్లి చేసినాము పోరాదే నా బిడ్డో, నా తల్లి కచనన్న వినరాదే నా తల్లి నువ్వు కచనన్న వినరాదే నా తల్లి నువ్వు, అమ్మో నేను పోనే అత్తగారింటికో, ఓ అమ్మో నేను పోనే అక్కడ అడ్డమైన పని చెప్పి అది ఇది అని నన్ను అంటారు, అమ్మో నేను పోనే అత్తగారింటికి, ఓ బిడ్డో అక్కడనే నువ్వు ఉండాలనే, రేపు రేపు నువ్వు అక్కడనే నువ్వు ఉండాలనే కసనన్న బోరాదే, ఓ బిడ్డో నీకు దండమన్న పెడతాం కసనన్న బోరాదే, అప్పులు చేసినాం అన్నీ అమ్ముకున్నాం నీకు పెళ్లి చేసినామే బిడ్డ, అప్పులు చేసినాం అన్నీ అమ్ముకున్నాం నీకు పెళ్లి చేసినామే బిడ్డ, పాలొల్ల ముందట పరువు పోతుందమ్మో కసనన్న వినరాదే నా బిడ్డ, కసనన్న వినరాదే నా బిడ్డ, అత్త చూడబోతే అన్ని తిడతాది, మామ చూడబోతే ఏదో అంటాడు, మొగన్ని చూడబోతే ఓయమ్మ కసుబూసులాడుతాడే, ఓయమ్మ కసుబూసులాడుతాడే ఓయమ్మ, చెప్పిన అగ్గో చెప్పిన నీననే ఓయమ్మ అత్తగారింటికి బోనే, చెప్పిన నీననే ఓయమ్మ అత్తగారింటికి బోనే కసనన్న పోరాదే, ఓ బిడ్డ అప్పుల పాలైతిమి, ఓ బిడ్డ పర్వంత పోతదమ్మా నా బిడ్డ పర్వంత పోతదమ్మా నా బిడ్డ, ఎంత చెప్పినా కానీ నబోదమ్మా ఎంత చెప్పినా కానీ నబోదమ్మా, మా పానాలు తీసుకుంటామని బెదిరిస్తూ ఉన్నారో ఓయమ్మ, మందు దాగి మేము జత్తమంటారు, మందు దాగి మేము జత్తమంటారు, అత్తగారింటికి పోనంటే మీనెట్ల పోదునమ్మో ఓయమ్మ, నేనెట్ల పోదునమ్మో ఓయమ్మ, పోతా పోతా మీరేమి చేసుకోవద్దు ననగన్న నా తల్లిదండ్రులు, మీరేమి చేసుకోవద్దు ననగన్న నా తల్లిదండ్రులు, పోతా పోతాను బుద్ధిగా ఉంటాను నా భర్తతోటే ఉంటాలేవమ్మో ననగన్న నా తల్లిదండ్రులు, పోతా చూడమ్మో ననగన్న నా తల్లిదండ్రులు, అన్ని చదిరినారు బిడ్డను అత్తగారి ఇంటికి జాగదోలిన్లో ఓయమ్మ, సంబరంగా జాగదోలిన్లో ఓయమ్మ, అత్త మామలతోని ఆనందంగా పోయి కోడలు ముద్దుగా ఉంటాందో ఓయమ్మ, ముద్దుగా ఉంటాందో ఓయమ్మ, భర్త భార్యతోని కలిసి ఆ బిడ్డ ఆనందంగా ఉన్నాదో ఓయమ్మ, ఆనందంగా ఉన్నారో ఓయమ్మ. ఓకే ఓకే ఓకే, ముందు ఎందుకు పోనంటుంది మరి అత్తగారింటికి, అక్కడ ఎందుకు అంటే ఎందుకు పోదు అంటే ఇప్పుడు పోయింది వాళ్ళు మామ తిట్టుడు, మామ ఏదో అనడం, అత్త తిట్టడం, అన్ని పనులు చెప్పడం, భర్త కూడా ఈమె చెప్పినట్టు వినకుండా ఈమెకు వ్యతిరేకంగా ఉండడం, ఆమెకు నచ్చలే. ఇక పెళ్ళైన కొత్తల్ని అట్లా చేసే వరకు ఇక పోనంటుంది, పోననే వరకు వీళ్ళు తల్లిదండ్రులు అయ్యో బిడ్డ పాలల్లో ముందు పరువు పోతుంది, మేము అప్పులు అన్ని అమ్ముకొని పెళ్లి చేతిమి, అన్ని అమ్మి పెళ్లి చేతి, ఇప్పుడు పోకపోతే మా పరువు పోదా బిడ్డ, ఎందుకు మేము చస్తాం, ఇక అయిన దానికి మేము చచ్చిపోతాం ఎందుకు మరి ఇంకా అంటే అప్పుడు అర్థం చేసుకుంటలేరు, పాలల ముందు పరువు పోతుంది అన్నదే చూసిర్రు. ఇక నేనేదో నా బతుకు నేను ఏగుతా, నేను పోతలే మీ పానాలు తీసుకోవద్దని ఇక లాస్ట్కు పోయి ఆమె అడ్జస్ట్ అయిపోయి అడ్జస్ట్ అయ్యి కాపురం చేసుకొని వాళ్ళు ఈమె చదువుకొని ఉంటది అన్నట్టు అత్తమ్మ వాళ్ళతో. అవును సార్, బాగుంది పాట బాగుంది. అట్లనే ఇంకా మరి ఇంకా దేవుడి పాటలలో నీకు బాగా మంచిగా ఇష్టమైన అమ్మవారి పాటలు కానీ ఇంకా వేరే రాజన్న శివుడు ఇట్లా చాలా దేవుళ్ళు అంటే మన హిందూ దేవుళ్ళు చాలా మంది ఉంటారు కదా, అట్లా ఏదన్నా ఒకటి ఒక పాట పాడు మరి.
మీ ఇష్టం. గనగాన గంటలో రాజన్న ఘనమైన పూజలో రాజన్న గనగాన గంటలో రాజన్న ఘనమైన పూజలో రాజన్న గుండంలా తానాలు రాజన్న నీ గుల్లే పూజలు రాజన్న గుండంలా తానాలు రాజన్న నీ గుల్లే పూజలు రాజన్న గనగాన గంటలో రాజన్న ఘనమైన పూజలో రాజన్న గనగాన గంటలో రాజన్న ఘనమైన పూజలో రాజన్న అగో టంబానా కోడెలాట రాజన్న టంబానా కోడెలాట రాజన్న రందులన్నీ బాపుదువు రాజన్న రందులన్నీ బాపుదువు రాజన్న నీ మెట్లెక్కి వస్తేనాట రాజన్న నీ మెట్లెక్కి వస్తేనాట రాజన్న పాపాలు దొలుగునాట రాజన్న పాపాలు దొలుగునాట రాజన్న గనగాన గంటలో రాజన్న ఘనమైన పూజలో రాజన్న గనగాన గంటలో రాజన్న ఘనమైన పూజలో రాజన్న కోటి లింగాలల్లా రాజన్న కొలువయ్యి ఉన్నవాట రాజన్న కోటి లింగాలల్లా రాజన్న కొలువయ్యి ఉన్నవాట రాజన్న నిన్ను నమ్ముకున్న వారికో రాజన్న ఎన్నంటి ఉంటవాట రాజన్న నిన్ను నమ్ముకున్న వారికో రాజన్న ఎన్నంటి ఉంటవాట రాజన్న ఎముడాల గుల్లల్లా రాజన్న ఎంత చక్కని దేవుడవు రాజన్న ఎముడాల గుల్లల్లా రాజన్న ఎంత చక్కని దేవుడవు రాజన్న ఆపదని వస్తేనో రాజన్న ఆదుకునే దేవుడవు రాజన్న ఆపదని వస్తేనో రాజన్న ఆదుకునే దేవుడవు రాజన్న ఆదుకునే దేవుడవు రాజన్న గనగాన గంటలో రాజన్న ఘనమైన పూజలో రాజన్న గనగాన గంటలో రాజన్న ఘనమైన పూజలో రాజన్న పల్లేరుగా ఎల్ల పాన్పుల్లు వేసో ఓ రమారామయ్య పండుమని మీ అమ్మ పల్లె తిరగొచ్చో ఓ రమారామయ్య ఉడుగు చెట్టుకు ఉయ్యాల గట్టో ఓ రమారామయ్య ఓ ఊగుమని మీ అమ్మ ఊళ్ళు తిరగొచ్చో ఓ రమారామయ్య ఊళ్ళు తిరగొచ్చో ఓ రమారామయ్య పినతండ్రి లక్ష్మణ వచ్చేటి అల్లో ఓ రమారామయ్య వచ్చేటి అల్లో ఓ రమారామయ్య పిల్లన గోయాలు తెచ్చు పిడికిడిగాయలు తెచ్చో ఓ రమారామయ్య పిడికిడిగాయలు తెచ్చో ఓ రమారామయ్య మీ తాత దశరథ వచ్చేటి అల్లో ఓ రమారామయ్య వచ్చేటి అల్లో ఓ రమారామయ్య వంగి కుల్లాలు తెచ్చు నీకు అందించో ఓ రమారామయ్య నీకు అందించో ఓ రమారామయ్య మీ నాయనమ్మ కౌసల్య వచ్చేటి అల్లో ఓ రమారామయ్య వచ్చేటి అల్లో ఓ రమారామయ్య కుట్టుగూసాలు తెచ్చు కుల్లళ్ళు తెచ్చో ఓ రమారామయ్య కుల్లల్లే తెచ్చో ఓ రమారామయ్య అందరూ వచ్చిరి ఉయ్యాల వేసో ఓ రమారామయ్య ఉయ్యాల వేసో ఓ రమారామయ్య ఉయ్యాలయంగా ఊపిరి నా కొడుకో ఓ రమారామయ్య ఊపిరి నా కొడుకో ఓ రమారామయ్య కనతండ్రి రామయ్య వచ్చేటి అల్లో ఓ రమారామయ్య వచ్చేటి అల్లో ఓ రమారామయ్య కంటెలు కడియాలు తెచ్చటి అల్లో ఓ రమారామయ్య కంటెలు కడియాలు తెచ్చి నీకిచ్చో ఓ రమారామయ్య తెచ్చి నీకిచ్చో ఓ రమారామయ్య కనతండ్రి రామయ్య ఉయ్యాలేసో ఓ రమారామయ్య ఉయ్యాలేసో ఓ రమారామయ్య ఉయ్యాలయంగా ఊపిరి కొడుకో ఓ రమారామయ్య ఊకుండు కొడుకో ఓ రమారామయ్య ఊకుండు
కొడుకో ఓ రామ రామయ్య ఏడవకు కొడుకో ఓ రామ రామయ్య జోవచ్చుతానంద జోవచ్చుతందో ఓ రామ రామయ్య జోవచ్చుతానందో ఓ రామ రామయ్య పండుకోరా నా కొడుక పాలు ఇస్తాను ఓ రామ రామయ్య పాలే పడతాను ఓ రామ రామయ్య పండుకోనాయి కొడుక పాలు పడుతా ఓ రామ రామయ్య పాలు పడుతా ఓ రామ రామయ్య పాలు పడుతా ఓ రామ రామయ్య. పాడమ్మా, మంచి జోర్దార్ పాట ఒకటి యాడ్ చేసుకుని పాడమ్మా పద్మమ్మ. మల్లెలు తెస్తాంటివి మా పటికొస్తాంటివి మల్లెలు తెస్తాంటివి మా పటికొస్తాంటివి ఎట్లా మరిసి ఉన్నవో ముద్దుల మరిది నువ్వు ఎట్లా మరిసి ఉన్నవో ముద్దుల మరది సీరెలు తెస్తాంటివి సీకట్లు వస్తానంటివి సీరెలు తెస్తాంటివి సీకట్లు వస్తానంటివి ఎట్లా మరిసి ఉండివో ముద్దుల మరది నువ్వు ఎట్లా మరిసి ఉంటివో ముద్దుల మరది అగో కాటిక తెస్తాంటివి కాసేపట్లో వస్తాంటివి కాటిక తెస్తాంటివి కాసేపట్లో వస్తానంటివి ఎట్లా మరిసి ఉన్నవో ముద్దుల మరిది నువ్వు ఎట్లా మరిసి ఉన్నవో ముద్దుల మరిది అగో గజులు తెస్తానంటివి గంటాగి వస్తానంటివి గజులు తెస్తానంటివి గంటాగి వస్తానంటివి ఎట్లా మరిసి ఉన్నవో ముద్దుల మరది నువ్వు ఎట్లా మరిసి ఉన్నవో ముద్దుల మరిది అగో గజలు తెస్తానంటివి కాసేపట్లో వస్తానంటివి గజలు తెస్తానంటివి కాసేపట్లో వస్తానంటివి ఎట్లా మరిసి ఉన్నవో ముద్దుల మరది నువ్వు ఎట్లా మరిసి ఉన్నవో ముద్దుల మరది మల్లెలు తెస్తానంటివి మా పాటికొస్తానంటివి మల్లెలు తెస్తానంటివి మా పాటికొస్తానంటివి ఎట్లా మరిసి ఉన్నవో ముద్దుల మరిది నువ్వు ఎట్లా మరిసి ఉన్నవో ముద్దుల మరది నువ్వు ఎట్లా మరిసి ఉన్నవో ముద్దుల మరది అగో కమలు తెస్తానన్నవు గంటాగి వస్తానన్నవు కమలు తెస్తానన్నవు గంటాగి వస్తానన్నవు ఎట్లా మరిసి ఉన్నవో ముద్దుల మరిది నువ్వు ఎట్లా మరిసి ఉన్నవో ముద్దుల మరిది ఉంగరం తెస్తానన్నవు ఊరికొచ్చి పోతానన్నవు ఉంగరం తెస్తానన్నవు ఊరికొచ్చి పోతానన్నవు ఎట్లా మరిసిపోతివో ముద్దుల మరిది నువ్వు ఎట్లా మరిసిపోతివో ముద్దుల మరిది అగో మలలు తెస్తానంటివి మా పటికి వస్తానంటివి మలలు తెస్తానంటివి మా పటికి వస్తానంటివి ఎట్లా మరిసి ఉన్నవో ముద్దుల మరది నువ్వు ఎట్లా మరిసి ఉంటివో ముద్దుల మరిది నువ్వు ఎట్లా మరిసి ఉన్నవో ముద్దుల మరిది. ఇంట్లో పాడుతుంటావా? ఈ పాడుకుంటానే పని చేసుకుంటా సార్ నేను ఈడున్నా కూడా ఏదో ఒకటి పాడుతూనే ఉంటా. అట్లా ఎక్కువ పాడే పాట ఏంటి? ఆ పాట పాడి వినిపించు మన ప్రేక్షకులకి. విదరక్క చెల్లెన్ల ఉయ్యాలో ఒక్కూరికిచ్చి ఉయ్యాలో ఒక్కడే మాయన్న ఉయ్యాలో వచ్చన్న ఓడాయ ఉయ్యాలో ఒక్కడే మాయన్న ఉయ్యాలో వచ్చన్న ఓడాయ ఉయ్యాలో ఎన్నడొద్దామన్న ఉయ్యాలో ఏరడ్డమాయనే ఉయ్యాలో ఏరడ్డమాయనే ఉయ్యాలో ఎరుకు ఎంపల్లి ఉయ్యాలో తీగడ్డమాయనే ఉయ్యాలో తీగడ్డమాయనే ఉయ్యాలో తీగాకు తిరుపైల ఉయ్యాలో తోటడ్డమాయనే ఉయ్యాలో తోటడ్డమాయనే ఉయ్యాలో తోటకు 90ల ఉయ్యాలో తలుపులడ్డమాయనే ఉయ్యాలో తలుపులడ్డమాయనే ఉయ్యాలో తలుపులకు తాళాలు ఉయ్యాలో ఎండినే శీలాలు ఉయ్యాలో ఎండినే శీలాలు ఉయ్యాలో ఎండి శీలలు పెట్టి ఉయ్యాలో ఎనుగు నాటించి ఉయ్యాలో ఎనుగు నాటించి ఉయ్యాలో వింటెనక ఉన్నది ఉయ్యాలో వీలభద్రి చెట్టు ఉయ్యాలో వీలభద్రి చెట్టు ఉయ్యాలో వీలభద్రి చెట్టుకు ఉయ్యాలో ఏడే మొగ్గలు ఉయ్యాలో ఏడే మొగ్గలు ఉయ్యాలో వేడు మొగ్గల పత్తి ఉయ్యాలో తక్కెడే ఆ పత్తి ఉయ్యాలో తక్కెడు ఆ పత్తి ఉయ్యాలో ఆ పత్తి తీసుకొని ఉయ్యాలో అవసలి వాడకు ఉయ్యాలో చాలనే వాడకు ఉయ్యాలో
చిటకింది చాలోడ వియ్యాలో సీరెలు నేస్తవా వియ్యాలో సీరెలే నేస్తవా వియ్యాలో నేస్తని గాని వియ్యాలో ఏ మంచు వెయ్యను వియ్యాలో ఏ మంచు వెయ్యను వియ్యాలో అంచు అంచుకు రెండు వియ్యాలో వంశలే వెయ్యిరా వియ్యాలో వంశలే వెయ్యిరా వియ్యాలో సింగుకు రెండు వియ్యాలో సిలికలే వెయ్యిరా వియ్యాలో సిలికలే వెయ్యిరా వియ్యాలో కట్టు సింగుకు రెండు వియ్యాలో కాకుల వెయ్యిరా వియ్యాలో కాకుల వెయ్యిరా వియ్యాలో కొంగుకు రెండు వియ్యాలో కొంగలే వెయ్యిరా వియ్యాలో కొంగలే వెయ్యిరా వియ్యాలో వాసిరే కట్టుకొని వియ్యాలో వాడనే భోగం దివియాలో వాడనే భోగం దివియాలో కొంగల బాయికి వియ్యాలో నీళ్ళకే పోయిన వియ్యాలో నీళ్ళకే పోయిన వియ్యాలో కొంగలన్నీ గుడి వియ్యాలో కొంగంత జింపెన వియ్యాలో కొంగంత జింపెన వియ్యాలో అంశలన్నీ గుడి వియ్యాలో అంచంత జింపెన వియ్యాలో వంచంత జింపెన వియ్యాలో కాకుల బాయికి వియ్యాలో నీళ్ళకే పోయిన వియ్యాలో నీళ్ళకే పోయిన వియ్యాలో కొంగల బాయికి వియ్యాలో నీళ్ళకే పోయిన వియ్యాలో నీళ్ళకే పోయిన వియ్యాలో కొంగలన్నీ గుడి వియ్యాలో కొంగంత జింపెనే వియ్యాలో కొంగంత జింపెనే వియ్యాలో హంసల బాయికి వియ్యాలో నీళ్ళకే పోయిన వియ్యాలో నీళ్ళకే పోయిన వియ్యాలో హంసలన్నీ గుడి వియ్యాలో అంచంత జింపెను వియ్యాలో అంచంత జింపెను వియ్యాలో సిలికల బాయికి వియ్యాలో నీళ్ళకే పోయిన వియ్యాలో నీళ్ళకే పోయిన వియ్యాలో సిలికలన్నీ గుడి వియ్యాలో సింగంత జింపెన వియ్యాలో సింగంత జింపెన వియ్యాలో కాకుల బాయికి వియ్యాలో నీళ్ళకే పోయిన వియ్యాలో నీళ్ళకే పోయిన వియ్యాలో కాకులన్నీ గుడి వియ్యాలో కలజింపినాయమ్మ వియ్యాలో కలజింపినాయమ్మ వియ్యాలో కలజింపినాయమ్మ వియ్యాలో సమ్మక్క సార్ల మేడారం మేడారం మేడలు లేని మేడారం అగ్గో అల్లుకున్నదమ్మా చెట్ల నడుమ గూడారం మేడారం మేడారం మేడలు లేని మేడారం అగ్గో అల్లుకున్నదమ్మా చెట్ల నడుమ గూడారం రెండేళ్ళకొక్కసారి జాతర అగ్గో సమ్మక్క సారక్క జాతర రెండేళ్ళకొక్కసారి జాతర వగో సమ్మక్క సారక్క జాతర జారు జారు బండలాట జంపన్న వాగాట జారు జారు బండలాట జంపన్న వాగాట వాగుల తానమాట మట్టి గద్దెల మైమలాట వాగులోన తానమాట మట్టి గద్దెల మైమలాట బెల్లము బంగారమని తల్లికి మొక్కులిద్దురట బెల్లమే బంగారమని తల్లికి మొక్కులిద్దురట పాలకాయలే కొడుదురట పరుదక్షిణం పూజ చేద్దురట పాలకాయలే కొడుదురట పరుదక్షిణం పూజ చేద్దురట మేడారం మేడారం మేడలు లేని మేడారం అల్లుకున్నదమ్మా చెట్ల నడుమ గూడారం అల్లుకున్నదమ్మా చెట్ల నడుమ గూడారం మూట ముల్లె చదురుకుందాము తల్లి కాడికే పోయొద్దాము ఓ వదినే వత్తవానే మేడారం పోయొద్దాము మూట ముల్లె చదురుకుందాము మేడారమే పోయొద్దాము ఓ వదినే వస్తవానే మేడారమే పోయొద్దాము తల్లులు పిల్లలమందరము దండము పెట్టుకొనొద్దాము తల్లి మైమలాట మనల సల్లంగా చూసునాట తల్లి మైమలాట మనల సల్లంగా చూసునాట మేడారం మేడారం మేడలు లేని మేడారం అగో అల్లుకున్నదమ్మా చెట్ల నడుమ గూడారం అగో అల్లుకున్నదమ్మా చెట్ల నడుమ గూడారం ఎట్లమ్మా ఎక్కడ ఎక్కడ నేర్చుకున్నావు ఈ పాట మంచిగా ఉంది బాగుంది నేను పాడుకున్నదే సార్ నేను కైగట్టిన నేను పాడుకున్నదే చాలా ఇంకా తల్లి మీద చాలా పాటలు వస్తాయి సార్ నాకు ఇంకా ఇక ఖాళీగా ఉంటే
అప్పుడు ఆ జాతర వచ్చినప్పుడు ఆ పాటలు చాలా వస్తాయి అప్పుడు అట్లా. ఇంకా వెళ్తాం సార్, ఆట పోతూనే ఉంటాం. కానీ ఇంక ఈసారి కొంచెం మా మామ జరిపోయింది, పోలేదు. పోవాలి, మా బాబుకు జాబ్ వస్తే మంచిగా మేకపోతు పట్టుకొని వస్తామని మొక్కుకున్నాం. పోవాలి సార్, వచ్చింది, పోతాం మంచిగా బంగారం తీసుకొని. మేము బండ్లు కట్టుకొని పోయే సార్, మాకు అక్కడ మా ఊరు నుంచి అటు ఒక 30 ఉంటుంది కావచ్చు సార్. రామచంద్రునిపేట మండలం మంగపేట, ములుగు జిల్లా మండలం మంగపేట. వరంగల్ టౌన్ కు 175 ఎంతో ఉంటుంది సార్. చాలా దూరం. ఇప్పుడు ఈ నుండి హన్మకొండ ఎంత ఉంటుందో మళ్ళీ ఆ నుండి అంత అటు ఉంటుంది సార్ మాకు. బాగానే దూరం ఉంటుంది. ఓ రోజంతా పోవాలి, ఓ రోజంతా రావాలి మేము పోవాలనుకుంటే. మొన్న ఓట్లకు పోయి అట్లనే అయింది. దేవుణ్ణి మొక్కుకుంటూ ఏదైనా పిల్లలకి కానీ పశువులకు కానీ ఏదైనా జబ్బులు చేసినప్పుడు ఏదో ఒక ఇష్టమైన దేవుణ్ణి వేడుకుంటూ పాడే సందర్భాలు ఉంటాయి కమ్మా పల్లెల్లో. అట్లా ఏమన్నా నీకు యాదికున్నాయా పాటలు ఏమన్నా? అట్లా ఏమన్నా అంటే బోనాల చేసుకునేటప్పుడు మేము బోనాల కాడ పాడుకుంటాం. బోనాల పాట, బోనాల కాడ తెల్ల తెల్ల సీరలాట, తెల్ల తెల్ల సీరలాట, వయ్యారి జాలారి బోనాలే, ఇది ఏమో మాయే పోషమ్మ. వయ్యారి జాలారి బోనాలే, ఇది ఏమో మాయే పోషమ్మ. తెల్ల తెల్ల రైకెళ్ళు, తెల్ల రైకెళ్ళే, ఇది ఏమో మాయ పోషమ్మ. వయ్యారి జాలారి బోనాలే, ఇది ఏమో మాయ పోషమ్మ. ఎర్ర ఎర్ర సీరళ్ళు, ఎర్ర సీరల్లే, ఇది ఏమో మాయ పోషమ్మ. వయ్యారి జాలారి బోనాలే, ఇది ఏమో మాయ పోషమ్మ. పచ్చ పచ్చ సీరళ్ళు, పచ్చ సీరల్లే, ఇది ఏమో మాయ పోషమ్మ. వయ్యారి జాలారి బోనాలే, ఇది ఏమో మాయ పోషమ్మ. పచ్చ పచ్చ రైకల్లు, పచ్చ రైకల్లే, ఇది ఏమో మాయ పోషమ్మ. వయ్యారి జాలారి బోనాలే, ఇది ఏమో మాయ పోషమ్మ. నల్ల నల్ల సీరళ్ళు, నల్ల సీరల్లే, ఇది ఏమో మాయ పోషమ్మ. వయ్యారి జాలారి బోనాలే, ఇది ఏమో మాయ పోషమ్మ. ఎర్రెర్ర సీరళ్ళు, ఎర్ర సీరల్లో, ఇది ఏమో మాయ పోషమ్మ. వయ్యారి జాలారి బోనాలే, ఇది ఏమో మాయ పోషమ్మ. కుక్కుడు అని కూసేటి కోడి పుంజులే, ఇది ఏమో మాయ పోషమ్మ. వయ్యారి జాలారి బోనాలే, ఇది ఏమో మాయ పోషమ్మ. మే అని ఒర్రెటి మేకపోతుల్లే, ఇది ఏమో మాయ పోషమ్మ. వయ్యారి జాలారి బోనాలే, ఇది ఏమో మాయ పోషమ్మ. కొబ్బరి కాయలు నీకు కొడుదుమమ్మ, ఇది ఏమో మాయ పోషమ్మ. వయ్యారి జాలారి బోనాలే, ఇది ఏమో మాయ పోషమ్మ. నీ తమ్ముడు పొతలింగ నీకు దండమయ్యా, ఇది ఏమో మాయ పోషమ్మ. వయ్యారి జాలారి బోనాలే, ఇది ఏమో మాయ పోషమ్మ. ఇది ఏమో మాయ పోషమ్మ. పాటలో మొత్తం బోనాల్లో జరిగే పూజ అంతా చెప్పినావు. బాగుంది, చాలా బాగుంది. ఇంకా పెళ్లి పాటలు కానీ లేదంటే బాగా హుషారుగా ఉండే పాటల్లో ఏదన్నా యాడ్ చేసుకొని, పొలం పాటలు అంటే ఎక్కువ హుషారుగా ఉండే పాడుతుంటారు కమ్మా. లేదంటే ఇప్పుడు ఈ మా ఇంట్లో భార్య ఉన్నా కూడా ఇంక మగ మంచి భర్త ఆమెతో సంబంధాలు పెట్టుకొని నిర్లక్ష్యం చేయడం, అప్పుడు ఆమె తెలిసి బాధపడుతూ లేదా తిట్టుకుంటూ పాడే పాటలు ఉంటాయిగా, అట్లా ఏదన్నా యాదకొస్తే ఒక పాట ఏదన్నా పాడగలుగుతావా? సుక్క సుక్క దాగేటోడా, సూరు సూరు తిరిగేటోడా, ఏడ తిన్నవురో నువ్వు ఏడవన్నవురా, ఏడ తిన్నవురో నువ్వు ఏడవన్నవురా. సుక్క సుక్క దాగలేదే, సూరు సూరు తిరగలేదే, ఏడ ఉన్నానే ఊళ్ళే బల్లె ఉన్నానే, ఏడ ఉన్నానే ఊళ్ళే బల్లె ఉన్నానే. గట్ట గట్ట దాగేటోడా, గల్లి గల్లి తిరిగేటోడా, ఏడ తిన్నవురో నువ్వు ఏడవన్నవురా, ఏడ తిన్నవురో నువ్వు ఏడవన్నవురా. గట్ట గట్ట దాగలేదే, గల్లి గల్లి తిరగలేదే, ఊళ్ళే ఉన్నానే ఊళ్ళే బల్లె ఉన్నానే, ఊళ్ళే ఉన్నానే ఊళ్ళే బల్లె ఉన్నానే.
సేరు సేరు దాగేటోడా ఊరు ఊరు తిరిగేటోడా ఏడ ఉన్నవురో నువ్వు ఏడబన్నవురా ఏడ ఉన్నవురో నువ్వు ఏడబన్నవురా సేరు సేరు దాగలేదే ఊరు ఊరు తిరగలేదే ఊళ్ళే ఉన్నానే ఊళ్ళే ఇంట్లో ఉన్నానే ఊళ్ళే ఉన్నానే ఊళ్ళే ఇంట్లో ఉన్నానే సార సారా దాగేటోడా సాని కొంపలు తిరిగేటోడా సార సారా దాగేటోడా సాని కొంపలు తిరిగేటోడా ఏడ ఉన్నవురో నువ్వు ఏడబన్నవురా ఏడ ఉన్నవురో నువ్వు ఏడబన్నవురా సార నేను దాగలేదే సాని కొంపకెళ్ళలేదే ఇంట్లో ఉన్నానే ఇంట్లో వండుకున్నానే ఇంట్లో ఉన్నానే ఇంట్లో వండుకున్నానే ఇంట్లో ఉన్నానే ఇంట్లో వండుకున్నానే. అయిపోయిందా? అంతే సార్. ఓకే ఓకే. ఇంట్లోనే ఉన్నా అని చెబుతుండే అన్ని అంటే ఆమెకు అనుమానం వచ్చి అన్ని అడుగుతుంది అన్నట్టు. నేను ఎటు పోలేదు, బళ్ళు ఉన్నా ఊళ్ళోనే ఉన్నా ఇంట్లోనే ఉన్నా, అన్ని అబద్ధాలు చెప్తాడు. పోతాడు వస్తాడు కానీ అన్ని అబద్ధాలు చెప్తాడు. ఎట్లా యూట్యూబ్ లో ఏమైనా పాటలు గిట్రా వింటుంటావా మరి? ఇంటా సార్ ఇంటా. వాటిలో నీకు బాగా నచ్చి ఏదైనా నేర్చుకున్న పాట ఏదైనా ఉందా? యూట్యూబ్లో పాట ఎట్లా నీకు యూట్యూబ్ లో పాడే సింగర్లు ఇప్పుడు చాలా మంది పాడతారు కదా, వాళ్ళలో ఎవరి పాటలు నీకు బాగా ఇష్టం? ఎవరి పాటలు? మంగ్లీ, నక్కాసి. మంగ్లీ పాటలు అంటే ఇష్టం సార్, బాగా ఇంటా. అందులో ఏదైనా పాట నేర్చుకున్నావా మరి ఆమె పాడిన పాటలు? మంగ్లీ పాటలల్లా మధుప్రియ పాటలు. మధుప్రియ పాటలు అంటే ఇక ఇంటనే ఉంటా సార్, అన్ని పాటలు ఇంటనే. బాగా పాడింది. అవునవును అవును. మధుప్రియ అంటే ఇంకా ఆ పాట గుర్తొస్తుంది. అవును. అందులో ఒక పాట వస్తా అంటే ఒక పాట వస్తుంది సార్. అయితే ఒక పాట ఇష్టం ఏదంటే, అయ్యో దేవుడా ఎందుకు ఇచ్చినవు ఆడ జన్మ నాకు, అయ్యో దేవుడా ఎందుకు ఇచ్చినవు ఆడ జన్మ నాకు, బ్రహ్మదేవుడా ఎట్ట రాసినవు పాడు రాత నాకు, బ్రహ్మదేవుడా ఎట్ట రాసినవు పాడు రాత నాకు, 16 ఏండ్లు నిండని నాకు పెళ్లి సూపులాయే, ఇష్టమున్నదా లేదా అని అయ్యాడుగడాయే నా అవ్వాడుగదాయే, అయ్యో దేవుడా ఎందుకు ఇచ్చినవు ఆడ జన్మ నాకు, బ్రహ్మదేవుడా ఎట రాసినవు పాడు రాత నాకు, బ్రహ్మదేవుడా ఎట రాసినవు పాడు రాత నాకు, అట్లన ఇట్లన పెళ్లి చేసినని అయ్య మురిసిపాయే నా అవ్వ మురిసిపాయే, అత్తగారి ఇంటికేమో నన్ను దోలిరాయే, అయ్యో దేవుడా ఎందుకు ఇచ్చినవు ఆడ జన్మ నాకు, బ్రహ్మదేవుడా ఎట రాసినవు పాడు రాత నాకు, బ్రహ్మదేవుడా ఎట రాసినవు పాడు రాత నాకు, 30 ఏండ్లు నిండని నాకు పెళ్ళి పోయింది సార్. ఇంకా సడల్న వస్తలే గుర్తుగా. ఇప్పుడు మంగ్లీ అంటే బాగా వింటా అన్నావు కదా, మంగ్లీ పాడిన పాటలల్లా మంగ్లీ పాడిన పాటలు మర్చిపోయినట్టే సార్. సరే అట్లా కాకుండా మరి ఇంకా ఏమన్నా దేవుడి పాటలు కానీ ఇంకా బాగా పాడాలనుకున్న పాట ఏమన్నా ఉన్నాయా మైండ్లో ఈ మధ్యకాలంలో నీకు బాగా, అంటే ఏదన్నా మైండ్లోకి వచ్చి కైగట్టిన పాటలు కానీ? ఈ మధ్యకాలంలో పాటలు అంటే సీరలు గోనిస్తావా బావ నాకు, సీరలు గోనిస్తావా బావ నాకు, సింగులు నువ్వు పూస్తావా బావ, నువ్వు సింగులు నాకు పూస్తావా బావను, సీరలు గోనిస్తనే మరదల, సీరలు గోనిస్తనే మరదల, నువ్వు చెప్పినట్టు ఇంటనే మరదల, నువ్వు చెప్పినట్టు ఇంటనే మరదల, రవికలు తెప్పిస్తావా బావ నాకు, రవికలు తెప్పిస్తావా బావ నాకు, నువ్వే ఏపిస్తావా బావ నాకు, నువ్వే ఏపిస్తావా బావ నాకు, రవికలు నేను తెస్తనే మరదలో, రవికలు నేను తెస్తనే మరదలో, నచ్చినట్టుగుంటనే మరదల, నువ్వు మెచ్చినట్టుగుంటనే మరదల,
గాజులు తెప్పిస్తావా బావ నాకు గాజులు తెప్పిస్తావా బావో నాకు చేతికి ఏపిస్తావా బావో నువ్వు చేతికి ఏపిస్తావా బావో నువ్వు గాజులు తెప్పిస్తేనే మరదల నీకు గాజులు తెప్పిస్తేనే మరదల నీకు నచ్చినట్టుగుంటనే మరదల నేను మెచ్చినట్టుగుంటనే మరదల నేను అగో కమ్మలు తెప్పిస్తావా బావో నువ్వు కమ్మలు తెప్పిస్తావా బావో నువ్వు చెవులకు పెట్టిస్తావా బావో నువ్వు చెవులకు పెట్టిస్తావా బావో నువ్వు కమ్మలు నీకు తెస్తనే మరదలో కమ్మలు నీకు తెస్తనే మరదలో చెప్పినట్టు గింటనే మరదల నీకు నచ్చినట్టుగుంటనే మరదల నీకు నచ్చినట్టుగుంటనే మరదల గజ్జలు తెప్పిస్తావా బావో నాకు గజ్జలు తెప్పిస్తావా బావో నాకు గజ్జలు నీకు తెస్తనే మరదల నీకు గజ్జలు తెప్పిస్తనే మరదల నువ్వు చెప్పినట్టు వింటనే మరదల నువ్వు చెప్పినట్టు ఉంటనే మరదల కడియలు తెప్పిస్తావా బావో నాకు కడియలు తెప్పిస్తావా బావో నాకు కాళ్ళకు ఏపిస్తావా బావో నువ్వు కాళ్ళకేపిస్తావా బావో నువ్వు కడియలు తెప్పిస్తేనే మరదల నీకు కడియలు తెప్పిస్తేనే మరదల నీకు కాళ్ళకు ఏపిస్తేనే మరదల నీకు నచ్చినట్టుగుంటనే మరదల నేను మెచ్చినట్టుగుంటనే మరదల నేను అట్లయితే ఇద్దరము బావో మనము ముద్దుగా జంట అయిదమా బావో మనము ముద్దుగా జంట అయిదమా బావో మనము తాళి కట్టరాదు బావ తాళి కట్టురాదు బావ ఏలు బట్టరాదు బావ తాళి బట్టరాదు బావ ఏలు బట్టరాదు బావ ఇద్దరము ఒక్కటై ముద్దుగా గూడుందము ఇద్దరము ఒక్కటై ముద్దుగా గూడుందము ఇద్దరము ఒక్కటై ముద్దుగా గూడుందము తాళి కట్టుతనే మర్దల నీకు ఏలు బట్టుతనే మర్దల తాళి కట్టుతనే మర్దల ఏలు బట్టుతనే మర్దల ఇద్దరము ఏకమై ముద్దుగా ఉందాము పిల్లో ఇద్దరము ఏకమై ముద్దుగా ఉందామే పిల్లో ముద్దుగా ఉందామే పిల్లో మొత్తం మీద ఇంకా ముద్దుగా ఉందామని ఇదే అన్నమాట బావ మరదలు అంతేనా? అవును సార్. మొత్తం మీద మరి అన్నీ తెస్తావా అన్నీ వేపిస్తావా ముద్దుగా ఉందాము అని అడుగుతాను అన్నట్టు ఇంకా బావను. ఆయన కూడా తెస్తా ఎత్తా మంచిగా ఉందాము అని చెప్తాడు అలా బావయ్య. ఎట్లా యూట్యూబ్లో ఎక్కువ మరి మన ఫోక్ సాంగ్స్ చూస్తుంటావా సినిమా పాటలు చూస్తుంటావా? ఎట్లా ఫోక్ సాంగే చూస్తా సార్ నేను ఎక్కువ. ఫోక్ సాంగ్స్ యూట్యూబ్లో సినిమా పాటలు అసలే చూడండి నాకు రావు పెద్ద చూస్తా సార్ సినిమాలు చూస్తా. అంటే సినిమా పాటలు ఏమన్నా సినిమా పాటలు కూడా ఏమన్నా పాడతావా? సినిమా పాటలు అంటే ఇంకా కొంచెం కొంచెం వస్తాయి సార్. ఏదైనా పాట పాడు నీకు బాగా ఇష్టమైంది కొద్దిగా పాడు. సినిమా పాటలు అంటే ఆడియన్స్ కోసం అది అడవిలో అన్నది వస్తుంది ఒకటి వందనాలమ్మ వందనాలమ్మ అమ్మ వందనాలమ్మ వందనాలమ్మ నీకు వందనాలమ్మ సల్లంగా బతుకు కొడుక నూరేళ్ళు సల్లంగా బతుకు కొడుక నూరేళ్ళు సుక్కోల బతుకు సూర్యుల వెలుగు వందనాలమ్మ అమ్మ వందనాలమ్మ వందనాలమ్మ నీకు వందనాలమ్మ రాముడై ఉండాలేరా కొడుక రాక్షసుడోడాలేరా కొడుక రాముడై ఉండాలేరా కొడుక రాక్షసుడోడాలేరా కొడుక చావైన బతుకైనా మర్చిపోయిన టైం సార్. వస్తా సార్ ఈ పాట అంత వస్తుంది అంత వస్తుంది కానీ ఒకసారి అట్లా గుర్తు చేసుకుంటే వచ్చేది మొత్తం వస్తుంది ఈ పాట నాకు. సరే మరి జనరల్గా అంటే కొద్దిగా వరంగల్ మామూలుగా అటు కరీంనగర్ అంటే ఒకప్పుడు కొంచెం నక్సలిజం అన్నలో ఎక్కువగా ఉన్నప్పటి ప్రాంతం కాబట్టి అట్లా అన్నల మీద కూడా పాటలు ఎక్కువ పాడేటోళ్ళు కదా. ఏమన్నా నీకు ఏదైనా అన్నల పాట ఏదైనా వచ్చామా? పార్టీ పాట కానీ కమ్యూనిస్టు మామూలుగా ఎర్రజెండా ఎర్రజెండా ఎన్నియలో ఎర్రని జెండా ఎన్నియలో పేదల పాలిట ఎన్నియలో పెన్నిది జెండా ఎన్నియలో అని
ఏదో 2-3 ముక్కలు వస్తుంది అంతే. సరే, అయితే మరి ఇప్పుడు ఈ అప్పగింతలప్పుడు పెళ్ళైనాక అప్పగింతలు ఉంటాయిగా, ఆడపిల్లని అత్తారింటికి పంపించారు, అట్లా ఆ సందర్భాల్లో పాడేటి పాటలు ఏమన్నా ఉంటే ఏదన్నా ఒక పాట ఏదన్నా? ఉన్నాయి సార్. పచ్చని పాందిట్లా పసినిమ్మ పీటలేసి, పచ్చని పాందిట్లా పసినిమ్మ పీటలేసి, వెచ్చంగా రాముల వారు వచ్చి కూసునే వేళ, రామ రాఘవ జయ మంగళం సీత అయోధ్య వాసుదేవ మంగళం, రామ రాఘవ జయ మంగళం సీత అయోధ్య వాసుదేవ మంగళం. జీలకర్ర బెల్లం తెచ్చి దిగబాడ బిసికినారు, జీలకర్ర బెల్లం తెచ్చి దిగబాడ బిసికినారు, సీతా శ్రీరాముల వారు సిరుసున పెట్టినారు, రామ రాఘవ జయ మంగళం సీత అయోధ్య వాసుదేవ మంగళం, రామ రాఘవ జయ మంగళం సీత అయోధ్య వాసుదేవ మంగళం. తలంబ్రాలు తెచ్చి ముత్యాల తారంబ్రాలు ముద్దుగా తెచ్చినారు, ముత్యాల తలంబ్రాలు ముద్దుగా తెచ్చినారు, సీతా శ్రీరాముల వారు తలబాలు పోసుకునే, రామ రాఘవ జయ మంగళం సీత అయోధ్య వాసుదేవ మంగళం, సీత అయోధ్య వాసుదేవ మంగళం. తాళి కట్టినాడు తనదాన్ని చేసుకునే, తాళి కట్టినాడు తనదాన్ని చేసుకునే, రామ రాఘవ జయ మంగళం సీత అయోధ్య వాసుదేవ మంగళం. మట్టెలు పెట్టినాడు మగవాను పెండ్లాడే, మట్టెలు పెట్టినాడు మగవాను పెండ్లాడే, రామ రాఘవ జయ మంగళం సీత అయోధ్య వాసుదేవ మంగళం, సీత అయోధ్య వాసుదేవ మంగళం. జనకుడు బిడ్డనేమో దశరథ చేతుల పెట్టే, జనకుడు బిడ్డనేమో దశరథ చేతుల పెట్టే, ఒప్పగిత్తిమయ్యా ఒప్పుల కుప్పనిప్పుడు, ఒప్పగిత్తిమయ్యా ఒప్పుల కుప్పను, రామ రాఘవ జయ మంగళం సీత అయోధ్య వాసుదేవ మంగళం, సీత అయోధ్య వాసుదేవ మంగళం. సీతా చేతులు తీసి అత్త చేతుల్లా పెట్టే, సీతా చేతులు తీసి అత్త చేతుల పెట్టే, ఒప్పగిత్తి మమ్మ ఒప్పుల కుప్పను, ఒప్పగిత్తి మమ్మ ఒప్పుల కుప్పను, రామ రాఘవ జయ మంగళం సీత అయోధ్య వాసుదేవ మంగళం, సీత అయోధ్య వాసుదేవ మంగళం. సీతా చేతులు తీసి రామయ్య చేతుల పెట్టే, సీతా చేతులు తీసి రామయ్య చేతుల పెట్టే, ఒప్పగించి తిమయ్యా ఒప్పుల కుప్పను, ఒప్పగించి తిమయ్యా ఒప్పుల కుప్పను, రామ రాఘవ జయ మంగళం సీత అయోధ్య వాసుదేవ మంగళం, రామ రాఘవ జయ మంగళం సీత అయోధ్య వాసుదేవ మంగళం. రాముల వారితో పోలుస్తూ, రాముల వారు సీతమ్మతో పోలుస్తూ పెళ్లి కొడుకుని పెళ్లి కూతుర్ని ఇప్పుడు మనం ఏ పెళ్లి చేసినా కూడా రాముల వారినే పోల్చుకుంటాం కదా సార్. ఇక ఇప్పుడు అప్పటి తరమైనా ఇప్పటి తరం అంతా రాముల వారిని కదా, రాముల వారిని తలుచుకొని మనం ఏదైనా చేస్తాం. కళ్యాణం కమనీయం అట్లా అమ్మ. మరి ఇంట్లో ఎట్లా ఇప్పుడు నువ్వు పాటలు పాడుతుంటే ఎట్లా నీకు ఎవరు బాగా సపోర్ట్ చేస్తారు? మీ పిల్లగాళ్ళ, మీ ఆయన గారా ఎట్లా సపోర్ట్? అంటే మా ఆయనకు కూడా పాటలు పాడుతుందా ఇష్టం. ఎప్పుడన్నా బతుకమ్మల కాడ ఆయనకు రావు సార్, బతుకమ్మల కాడ అట్లా పద్మ లేదా అని రమ్మని పో అంటే మా ఆయన వచ్చి తీసుకుపోయి బతుకమ్మల కాడ పాటలు పాడంటే పాడతా సార్, అట్లా తీసుకుపోతాడు. ఈయనకు కూడా నేను పాడడం అంటే ఇష్టమే, మా పిల్లలకు కూడా ఇష్టమే. మా పెద్ద బాబు కొంచెం బాగుంటుంది. మరి మన ఈ నంబర్ ఎట్లా చూసినావు నువ్వు? నేను పాటలు వస్తా అంటేనే ఇట్నే ఛానల్, యూట్యూబ్ ఛానల్ చూస్తే మీ ఛానల్ చూసి మీ నెంబర్ కాల్ చేసిన సార్. అట్లా కాల్ చేసి ఇక పాడాలని నాకు చేసిన సార్, చేసిన కానీ ఇక వాళ్ళు ఎవరు రాలేదు.
ఇక అంటే నేను కూడా అంత పెద్దగా ఏం ప్రయత్నించలేదు సార్. ఇప్పుడు మీకే ఇది ఎక్కువ, ఇప్పుడు మీ నెంబర్కే ఫోన్ చేసిన. ఎంత పెద్దగా నేను కూడా పట్టించుకోలేదు సార్. ఇన్ని రోజులు పాడాలని ఇష్టం నాకు బాగా, కానీ అందరు పాడతారు కదా. ఇప్పుడు సీమ దసరా సిన్నోడు, సీమ ఉషా ఆమె పాడింది, ఆమె పాడినాక నేనే పాడొద్దా అన్నట్టుగా చాలా మంది. అవును సార్, వాళ్ళందరూ కనకమ్మ పాడుతుంటే ఇంకా మనం కూడా పాడాలన్నట్టు. అవును, కనకమ్మ పాడిన కానుంచే నాకు కూడా కొంచెం ఇంట్రెస్ట్ వచ్చింది సార్. కనకమ్మ చాలా మందికి ఇన్స్పిరేషన్ అన్నమాట. అవును. వెరీ గుడ్ అమ్మా. సో మొత్తం మీద మరి మీ ఇద్దరు అబ్బాయిల్లో ఎవరు నీ పాటలు బాగా ఇష్టపడతారు? పెద్ద బాబే సార్, పెద్ద బాబే బాగా ఇష్టపడతాడు పాటలు. రైల్వే జాబు. చిన్న బాబుకు ఉంటేది ఇష్టం, కానీ ఇంకా ఆయన ఏంటంటే కొంచెం ఆయన స్టడీ మీద ఉంటాడు. ఆయన స్టడీ ఇలా కొంచెం చేయలేదు సార్, చేస్తాం. వచ్చే సంవత్సరం చేస్తాం. ఓకే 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 సరే. మొత్తం మీద ఇక చివరగా మరి ఇక మన ఇప్పుడు తెలంగాణ ఫోక్ టీవీకి మరి ఇక ఇప్పుడు దాకా నీ మైండ్లో ఏమన్నా మర్చిపోయినా ఏమన్నా ఉన్నాయా? బాగా ఒక మంచి జోర్దార్ పాటతో మరి ముగిద్దాం. బాగా యాడ్ చేసుకుని మంచి హుషారుగా ఉండాల పాట. సరే సార్, అటువంటి పాటతో ముగిద్దాం. కానీ మరి స్టార్ట్ చేయి, యాడ్ చేసుకో. ఇది సరదాగా ఉండాలి, మనం వింటుంటే మళ్ళీ మళ్ళీ వినాలన్నట్టుగా ఒకటి ఇది ముగిద్దాం. దున్నేటి దుక్కుల్లా దుర్గమ్మ గుడి కాడ దుఃఖాలు ఓడిగడితివా, బావ నన్ను వేడనాడి పోతివా, ఏమునెంట నా మీద బ్రహ్మదిరేనా. అది హుషారు ఉందంటవా? ఉంటది. ఇది పాడనా? అది కాకుండా ఇంకా వేరే ఏం లేవా? ఉన్నాయి సార్. ఇంకా వేరే కుడి భుజం మీద కడువా, దాని కుస్తే పురైకలు మెరియా, అది రమ్మంటే రాదు రసెలియా, దాని పేరే సరంగదరియా, దాని పేరే సరంగదరియా. దాని ఎడమ భుజం మీద కడువా, దాని ఎర్రంచు రైకలు మెరియా, అది రమ్మంటే రాదు రసెలియా, దాని పేరే సరంగదరియా, దాని పేరే సరంగదరియా. దానింటి ముందట బురద, దాని బురదల నాదొక్క నిదురా, అది రమ్మంటే రాదు రసెలియా, దాని పేరే సరంగదరియా, దాని పేరే సరంగదరియా. దానింటి ముందట యాప, దాని యాపల నాదొక్క పాప, అది రమ్మంటే రాదు రసెలియా, దాని పేరే సరంగదరియా, దాని పేరే సరంగదరియా. దానింటి లోపట మంచం, దాని మంచంలో నన్నది మనసు, అది రమ్మంటే రాదు రసెలియా, దాని పేరే సరంగదరియా, దాని పేరే సరంగదరియా. దాని కొప్పులున్నది సెండు, దాని సెండుల నాదొక్క మనసు, అది రమ్మంటే రాదు రసెలియా, దాని పేరే సరంగదరియా, దాని పేరే సరంగదరియా. దాని మూలకున్నదొక కొయ్య, దాని మొగడొస్తే నాకు తంట, దాని మొగన్ని నేనేనంట, దాని మొగన్ని నేనేనంట. కుడి భుజం మీద కడువా, దాని కుస్తే పురైకలు మెరియా, అది రమ్మంటే రాదు రసెలియా, దాని పేరే సరంగదరియా, దాని పేరే సరంగదరియా, దాని పేరే సరంగదరియా. అనిగే పూవాసనాలే వని అంగిల్ల, అనిగే పూవాసనాలే వని అంగిల్ల, దోస పూవాసనాలే వని దోతుల్లా, దోస పూవాసనాలే వని దోతుల్లా. నువ్వెందు పోయినవయ్యో వరి మేడల్లా, నువ్వెందు పోయినవయ్యో వరి వాడల్లా, నేనెందు పోతినమ్మో వని మేడల్లా, నేనెందు పోతినమ్మో వరి వాడల్లా. నువ్వెందు పోవంది శ్రీగంధమాడంది, ఆడున్న మల్లెలు వాసనాలెక్కడి, లేదు లేదని బొంకకు నా మేడల్లా, లేని బాసలాడకు మా వాడల్లా, లేదు లేదని బొంకకు నా మేడల్లా, లేని బాసలాడకు మా వాడల్లా. అల్లి పువ్వాసనాలే వని అంగిల్ల, అల్లి పువ్వాసనాలే వని అంగిల్ల, నువ్వెందు పోతివయ్యో వరి మేడల్లా, నువ్వెందు పోతివయ్యో వరి వాడల్లా, నేనెందు పోతినమ్మో వరి మేడల్లా, నేనెందు పోతినమ్మో వరి వాడల్లా.
నువ్వెందు పోవంది శ్రీగంధమాడంది ఆడున్న మల్లెలు వాసనాలెక్కడి లేదు లేదని బొంకకు మా మేడల్లా లేని బాసలాడకు మా వాడల్లా లేదు లేదని బొంకకు నా మేడల్లా లేని బాసలాడకు మా వాడల్లా శనగ పువ్వు వాసనాలే వని సేతుల్లా శనగ పువ్వు వాసనాలే వని సేతుల్లా నువ్వెందు పోతివయ్యో వరి మేడల్లా నువ్వెందు పోతివయ్యో వరి వాడల్లా నేనెందు పోతినమ్మో వరి మేడల్లా నేనెందు పోతినమ్మో వరి వాడల్లా నువ్వెందు పోవంది శ్రీగంధమాడంది ఆడున్న మల్లెలు వాసనాలెక్కడి లేదు లేదని బొంకకు నా మేడల్లా లేని బాసలాడకు మా వాడల్లా లేదు లేదని బొంకకు నా మేడల్లా లేని బాసలాడకు నా వాడల్లా కట్ల పువ్వు వాసనాలే వని కాళ్ళల్లా కట్ల పువ్వు వాసనాలే వని కాళ్ళల్లా నువ్వెందు పోతివయ్యో వరి మేడల్లా నువ్వెందు పోతివయ్యో వరి వాడల్లా నేనెందు పోతినమ్మో వరి మేడల్లా నేనెందు పోతినమ్మో వరి వాడల్లా నువ్వెందు పోవంది శ్రీగంధమాడంది ఆడున్న మల్లెలు వాసనాలెక్కడి లేదు లేదని బొంకకు నా మేడల్లా లేని బాసలాడకు మా వాడల్లా లేదు లేదని బొంకకు నా మేడల్లా లేని బాసలాడకు మా వాడల్లా మొదుగు పువ్వు వాసనాలే వని మోముల్లా మొదుగు పువ్వు వాసనాలే వని మొఖముల్లా నువ్వెందు పోతివయ్యో వరి మేడల్లా నువ్వెందు పోతివయ్యో వరి వాడల్లా నువ్వెందు పోవంది శ్రీగంధమాడంది ఆడున్న మల్లెలు వాసనాలెక్కడి లేదు లేదని బొంకకు మా మేడల్లా లేని బాసలాడకు మా వాడల్లా లేదు లేదని బొంకకు నా మేడల్లా లేని బాసలాడకు మా వాడల్లా లేని బాసలాడకు మా వాడల్లా లేని బాసలాడకు మా వాడల్లా. మరి ఇక చివరిగా మంచి ఒక దేవుడి పాటతో ముగిద్దాం. మరి ఏ దేవుడి మీద పాడుతున్నావు? ఇంకన్న పాట పాడతా సార్. దిగు తిరుపతి కొండల్లోన శ్రీ వెంకటేశుల దేవుల మహిమ దిగు తిరుపతి కొండల్లోన శ్రీ వెంకటేశుల దేవుల మహిమ దీటి దీటిగా తలుపులు దియమ్మ ఓ అలివేలు మంగ దీటి దీటిగా తలుపులు దియమ్మ ఓ అలివేలు మంగ చేతికున్న వార్చులెక్కడియి ఓ శ్రీ వెంకటేశ చేతికున్న వార్చులెక్కడియి ఓ శ్రీ వెంకటేశ దిగు తిరుపతి కొండల్లోన ఆట పోటీలాడబోతే దిగు తిరుపతి కొండల్లోన ఆట పోటీలాడబోతే మెచ్చి నాకు ప్రైజులిచ్చిరి ఓ అలివేలు మంగ మెచ్చి నాకు ప్రైజులిచ్చిరి ఓ అలివేలు మంగ దిగు తిరుపతి కొండల్లోన శ్రీ వెంకటేశుల దేవుల మహిమ దిగు తిరుపతి కొండల్లోన శ్రీ వెంకటేశుల దేవుల మహిమ దీటి దీటిగా తలుపులు దియమ్మ ఓ పద్మావతి దీటి దీటిగా తలుపులు దియమ్మ ఓ పద్మావతి సంకకున్న బ్యాగులెక్కడియి ఓ శ్రీ వెంకటేశ సంకకున్న బ్యాగులెక్కడియి ఓ శ్రీ వెంకటేశ దిగు తిరుపతి కొండల్లోన కబడ్డీలాడబోతే దిగు తిరుపతి కొండల్లోన కబడ్డీలాడబోతే మెచ్చి నాకు ప్రైజులిచ్చిరి ఓ అలివేలు మంగ మెచ్చి నాకు ప్రైజులిచ్చిరి ఓ అలివేలు మంగ దిగు తిరుపతి కొండల్లోన శ్రీ వెంకటేశుల దేవుల మహిమ దిగు తిరుపతి కొండల్లోన శ్రీ వెంకటేశుల దేవుల మహిమ దీటి దీటిగా తలుపులు దియమ్మ ఓ పద్మావతి దీటి దీటిగా తలుపులు దియమ్మ ఓ పద్మావతి చేతికున్న వార్చు ఎక్కడిది ఓ శ్రీ వెంకటేశ చేతికున్న వార్చులెక్కడియి ఓ శ్రీ వెంకటేశ దిగు తిరుపతి కొండల్లోన కోకోలు వాడబోతే దిగు తిరుపతి కొండల్లోన కోకోలు వాడబోతే మెచ్చి నాకు వార్చి ఇచ్చిరి ఓ అలివేలు మంగ మెచ్చి నాకు ప్రైజులు ఇచ్చిరి ఓ పద్మావతి
మెచ్చినాకు ప్రైజులు ఇచ్చిరి ఓ పద్మావతి దిగు తిరుపతి కొండల్లోన శ్రీ వెంకటేశుల దేవుల మహిమ దిగు తిరుపతి కొండల్లోన శ్రీ వెంకటేశుల దేవుల మహిమ దిటి దీటిగా తలుపులు తీయమ్మ ఓ అలివేలు మంగ దిటి దీటిగా తలుపులు తీయమ్మ ఓ అలివేలు మంగ. ఓకే, మరి ఇక చివరిగా ఇంటర్వ్యూ ఇది చేయటం ఎట్లా అనిపిస్తుందమ్మా నీకు? నాకు ఇంటర్వ్యూ చేయడం సంతోషంగా ఉంది సార్. బాగానే ఉంది. మీరు వచ్చి చేయడం అంటే చాలా హ్యాపీగా సంతోషంగా చెప్పలేనంత సంతోషంగా ఉంది సార్. ఇది చూసారు కదా మన పద్మమ్మ కొమిరిశెట్టి పద్మమ్మ పాడిన పాటలంతా విన్నారు కదా, చాలా బాగున్నాయి. నాకైతే బాగా నచ్చినాయి, మీకు కూడా నచ్చాయి అనుకుంటున్నా. చాలా రకాల పాటలు పాడించినాం మనం. సో వాయిస్ జరంతా కొంచెం తనకి సర్ది అయింది, అయినా కూడా బాగానే హుషారుగా పాడగలిగింది. అంటే ఆ సర్ది గిద్ది లేకుండా ఉంటే ఇంకా ఎనర్జీగా పాడగలిగి ఉండేది. సో తను చిన్నప్పటి సంధి అంటే అమ్మ దగ్గర అట్లా నేర్చుకొని తన ఇంట్రెస్ట్ ఏంటనేది మనం చూసినాం పాటలలో. సో అది మరి మీరు ఎంజాయ్ చేసారు కదా, నచ్చితే మరి లైక్ చేయండి, మీరు ఫీడ్బ్యాక్ రాస్తే బాగుంటుంది. ఎట్లా ఉంది ఏంటి పాటలు అనేది మంచిగా ఉంటుంది. మన తెలంగాణ ఫోక్ టీవీ సబ్స్క్రైబ్ చేసుకుని మర్చిపోవద్దు. మరొక మంచి ఇంటర్వ్యూతో మరో సింగర్తో మళ్ళీ కలుద్దాం. అప్పటి వరకు స్టే ట్యూన్ టు తెలంగాణ ఫోక్ టీవీ. బాయ్ బాయ్, నమస్తే.